สวัสดีค่ะพี่น้องเพื่อนๆ จ้า พี่น้องมา มา มา มาชมหอไอเฟลยามค่ำคืนพี่น้องค่ะ งามๆ นั่นล่ะ ลูกสาวพาออกบ้านมายามมื้อแลงเนาะค่ะเนาะ ภาพอาจสิมืดหน่อยเนาะค่ะเนาะ ไปชมกันเนาะค่ะเนาะ พุ้นล่ะ ทางนั้นก็สิเป็นไฟเด้อพี่น้อง ชมไฟบรรยากาศค่ำคืนในปารีสเด้อค่ะเด้อพี่น้องค่ะ คนก็หลายๆ ดอกว่า งามบ่ ลูกสาว สวัสดีดู สวัสดีค่ะ ลูกสาวพามาเที่ยวเด้อพี่น้อง ภาพชัดดีบ่น้อเนาะ มืดหน่อยนะคะพี่น้อง บรรยากาศยามคืนเนาะ มืดวะ มืดจักหน่อย ก็บ่เป็นหยังเนาะค่ะเนาะ ชมยามคืนดวงไฟเอาค่ะ สวยงามอลังการงานสร้างพี่น้อง อากาศปารีสยามค่ำคืนนะคะ เห็นบ่ งามบ่ จุดนักท่องเที่ยวเด้อค่ะเด้อพี่น้องค่ะ งามบ่คะ คนหลายหลายพี่น้อง คนมาเบิ่ง คนมาเบิ่งหอไอเฟล นักท่องเที่ยวสุดยอดเลย โพดโพแตงโมแตงสั่ง มื้อนี้ก็หนาวพี่น้อง เย็นจ่อยๆ คือเก่าแล้วค่ะพี่น้องค่ะ เนี่ย งามบ่พี่น้อง งามบ่คะ งามบ่คะ C'est moi, ma qualité, merci. งามบ่คะ พาชมนะคะพี่น้องค่ะ หอไอเฟลยามค่ำคืนค่ะ Je veux aller la toucher. J'ai cru que t'allais dire, je veux aller lui faire un câlin. Regarde, normalement, c'est que lui faire un câlin. อ้าว หอไอเฟลเปิดไฟแล้วพี่น้อง สวยงามมากค่ะ โอ้โห สุดยอดเลยค่ะ โอ้โห สวยสวย สวยไม่มีที่ติเลยค่ะพี่น้อง สุดยอดความสวยค่ะ เป็นบุญตาที่ได้ชมเด้อพี่น้อง พวกเจ้าว่าบ่ มาเด้อค่ะเด้อ ผู้ใดมาเที่ยวฝรั่งเศสบ่มาถึงหอไอเฟลก็เท่ากับมาไม่ถึงนะคะพี่น้อง อยู่ ยายสิริพรอยู่มุมสูงเด้อค่ะเด้อ มุมสูงนะคะ ข้างล่างก็สิเป็นทางรถเด้อค่ะเด้อ เห็นบ่ ทางรถวิ่งใต้หอไอเฟลนะคะพี่น้อง สุดยอดอลังการค่ะ โพดโพแตงโมแตงสั่งค่ะพี่น้องค่ะ งามบ่คะ ใครชอบก็อย่าลืมกดไลค์กดซับสไครบ์ด้วยค่ะเด้อ คลิปนี้พาเที่ยวชิวๆ ค่ะ โอเค งามบ่ หอไอเฟลฝรั่งเศส ยามค่ำคืน นี่แหละพี่น้อง พาชมชิวๆ เนาะค่ะเนาะ พาเที่ยว นี่ล่ะ แต่ก็ขอบคุณทุกคนที่เข้ามารับชมด้วยค่ะเด้อ ขอบคุณทุกคนที่เข้ามารับชม อย่าลืมสั่นกระดิ่งเป็นกำลังใจไว้ให้เนี่ย พาเที่ยวชิวๆ มื้อนี้นะคะ แล้วก็สิไปต่อตลาดคริสต์มาสเนาะค่ะเนาะ นั่นแหละค่ะ ขอบคุณทุกการติดตามนะคะเด้อ ไว้เจอกันในคลิปวิดีโอหน้าค่ะพี่น้องค่ะ นะคะ ไปแล้วค่ะ เจอกันคลิปหน้าค่ะ บ๊ายบายค่ะ หนาวเย็นพี่น้อง บรรยากาศที่ปารีสนะคะ